所以我們現在好好來欣賞這首歌，江志峰老師的作品，李明陽的新歌《解藥》。痴情人的酒是甜是苦，自己清楚。感情若是找無結局，放開嘛好。往事一秒像電影一幕，愛恨交錯。事到如今愛你袂著，只有祝你幸福。恭喜你揣著你一生的倚靠，祝福恁做阵行到白头偕老。你若知，我袂阁知，為你痛苦，為你淋著失戀雨，我為你吞落愛情的解藥。感謝你願意放我這條生路，感謝你過去陪我哭，陪我笑。今夜的風，今夜的雨，今夜的酒，今夜的寂，全部變成為愛止疼的解藥。痴情人的酒是甜是苦，自己清楚。感情若是找無結局，放開嘛好。往事一秒像電影一幕，愛恨交錯。事到如今愛你袂著，只有祝你幸福。恭喜你揣著你一生的倚靠，祝福恁做陣行到白頭偕老。你若知，我袂閣知，為你痛苦，為你淋著失戀雨，我為你吞落愛情的解藥。感謝你願意放我這條生路，感謝你過去陪我哭，陪我笑。今夜的風，今夜的雨，今夜的酒，今夜的寂，全部變成為愛止疼的解藥。感謝你願意放我這條生路，感謝你過去陪我哭，陪我笑。今夜的風，今夜的雨，今夜的酒，今夜的寂，全部變成為愛止疼的解藥。面對命運，絕對毋認輸。李明陽充滿志氣的新歌《欠天一滴淚》。想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢。李明陽上新專輯《欠天一滴淚》，豪記唱片，好記哦。閣再一擺看著這個李明揚哈，重新的讓自己的造型變得更成熟哈，這個也是一個很大的突破了哈。有當時咱講一個 MV 內底哈，有很多的角色可以變化嘛哈。比如講頭毛啦，換一個色啦，哈，還是講換一個年齡啦，哈，啊，或者留個鬍子，換個不同的角色，有可能的。但是這次專輯裡面哈，這次怎麼促使你讓整張專輯的風格哈，哇，真的哎，好多角度看起來有點像劉德華，就是那個味道，有點像梁朝偉、劉德華那個味道。其實哈，邊哥你真的很厲害。其實這次的造型呢，是阮導演的意思，足奇怪吼，那造型是導演意思，毋是講公司做好吼，導演其實毋是。你看阮公司的導演足認真的，伊幫我拍 MV 拍甲感覺講明揚，你若共目鏡提掉，然後留一些鬍鬚的感覺會更滄桑，所以他是有從這個這個劉德華，伊的這個 MV 內面呢，看著一個角色，叫我去揣摩伊彼個眼神。佮彼個啊，不管喙鬚方面，留的那個感覺跟眼神，就往那個方向去走。真的哦。對，是因為按呢掠著這個感覺。哇塞！是按呢，所以你看吼，你愛共導演講，我是一個這是消費者也好，我是一個聽眾也好吼，觀眾也好，我理解他的意思呢，因為你有做到彼個程度，所以你看我剛剛我嘛無共你講啊，對無？對啊。但是我感受共你講，結果你看導演你要告訴他說，他有做出他要做的味道。對對對啊，所以講，我會使講真感謝吼，導演就是按這個頂一張堅強的男人，彼個 MV 逐家若有看著就知，彼個 MV 開足濟錢，哦，因為伊愛請足濟臨時演員啊，各方面啊，所以講佇這這個專輯當中呢，開始延續到這馬這個欠天一滴淚 MV，還有我整個造型攏是伊共改變的。太好了哈！人生就是不要怕改變。啊，你若講攏無改變的時陣哦，其實咱做這個娛樂業啊，還是講咱做這個歌手吼，也會覺得吼，袂輸講到公務員千篇一律吼。我感覺每一屆有一淡薄仔改變，對。當然咱會驚嘛，吼，驚講啊，以前的歌迷會不會喜歡，會不會適應？如果他做出來是質感好的，攏毋免驚啦。哎，真的，真的，真的是這樣。現在成績很好啦，嘿，大家都可以看得到哈。許光烈的專輯內底可以有同時有這個 DVD 嗎？還是另外是 DVD？我是另外有 DVD 佮 VCD 的發行，對，發行，對。好，所以想看這個明揚這次造型的啊，那你買 CD 的時候你沒有照片，哈，那買 DVD 就可以好好欣賞裡面的編排了哦。內底彼個 MV 按怎翕啊，翕甲啥物程度，有辛苦無？哇，講起來嘛足辛苦，大概 MV 吼攏愛因為阮拍10首歌嘛，啊，所以這邊呢，啊，為著欲回饋大家，就是 MV，就是 DVD 佮 VCD 兩樣合做伙來賣按呢。啊，對對對，啊，所以大家會當看覓啊。嘿，現在就是買一送一的時代了，對對，還有加價購有沒有？大家去彼個賣場啊，伊講欸加價購要不要？我就看看，伊講哎喲，啊，若有需要都是袂䆀啊哈。是啊，是啊。蒙性嘛好啊，對吧哈？現在我們做音樂也是這樣子，所以呢，已經這麼便宜了，不要再去買這個啊，不要再隨便 download 了。後來講著專輯內底 Bingo 的這個第一名的排行榜，哎，要公布咯。佇這專輯內底，我最喜歡的這首歌，號做《夢中無你》啊，這首歌是巴布老師跟蕭曼軒老師的作品。哎，這首歌嘛是𪜶兩个替你製作的嗎？是啊，就是𪜶兩个，伊幫我寫，但是他不是製作，因為伊感覺講，我這邊我莫共你製作，因為之前有幫我做過愛啊，彼個專輯，伊講予老師去發揮，啊，所以啊，這首歌其實我家己非常的佮意，伊的整個在唱的那個唱歌彼個層次感哦，吼，一個歌手感覺講有法度去發揮按呢，嘿啊，所以這首歌嘛會當敢若講，人講教學相長，教學相長，我最近就佇紅人榜，內面共擔任這個指導老師吼，咧共教唱當中呢，明揚嘛有體會一寡唱法，啊，都會當用佇這首歌曲當中呢來發揮，所以這首歌是真正我感覺講，伊的層次感這個足好的，大家當參考看覓。對，號做夢中無你吼，我頭看這個名時，我感覺欸名是普通普通啊，就夢中無你啊，就是較虛微嘛哈。但是呢，他的這個音樂的鋪陳呐，哈，跟他的寫法哈，我感覺很在這個傳統裡面有很多的新意，而且呢，明揚在唱的時候呢，他那個深情的味道哈，真的是唱得非常到位，所以我共明陽咧傳彼个 LINE 的時陣，我來共講吼，這是我心目中排行榜的第一名。所以咱這擺就欲來聽這首歌哈，李明陽最新專輯內底哈，這首歌很好聽的《夢中無你》。夢中若無你，夜夜做夢無意義。夢醒若無你，竟連心碎也無淚。青春佇佗位，不知不覺就逝去。懷念彼當時，有你有我的日子。用盡阮的情，用盡阮的意，用盡所有氣力欲挽回你。誰知你無情，誰知你無意，誰知你的凶心對我殘忍。用盡阮的情，用盡阮的意，為何過去想來一片空虛？每一句我愛你，我愛你，我愛你，只是痴傷自己。自己，用盡阮的情，用盡阮的意，用盡所有氣力欲挽回你。誰知你無情，誰知你無意，誰知你的凶心對我殘忍。用盡阮的情，用盡阮的意，為何過去想來一片空虛？每一句我愛你。我愛你，我愛你，只是痴傷自己。